আমরা ইনো আইজকে আইছি, অনেক মহিলা অকল আইছইন from different backgrounds, including Bangladeshi মহিলা অকল আইছইন আইজকে, বিকজ তারাও মনে কররা যেন আমরারে টার্গেট করা or, especially as Muslim women, especially as Bangladeshi women, we are feeling the attacks, we are feeling the sense of division and intolerance. And আমরা আইজকে we're sending a very strong message from Tower Hamlets that বাইরে থাকি মানুষ আইয়া আমরার এরিয়ার মাঝে ডিভিশন কজ কররা, ইন্টলারেন্স স্প্রেড কররা, হেট্রেড স্প্রেড কররা, ইটা কিন্তু ওয়েলকাম নায়। আর আমরা আমরার ভয়েস রেজ কররাম অ্যাজ ওয়েল। আমরাও কিন্তু 90s-র মাঝে, 70s-র মাঝে বাংলাদেশি মহিলা অকলে ফাইট করছিলা, তারা ঘর থাকিও ফাইট করছিলা, তারা সামনে দিয়া আইয়া ফাইট করছিলা। বিএনপি যে সময় আইল অফ ডগস যে সময় তারা আইছিল, তারা কাউন্সিলর তারা ইলেক্ট করছিল, বাংলাদেশি মহিলা অকল আছলা ফাইটর মাঝে। সো আইজকে আমরা এগেইন আমরা আবার আইছি, বিকজ আমরা জানরাম যে আমরার মহিলা অকল, আমরার পুরুষ অকল, আমরার হুরুতাইন্তরে টার্গেট করা অর, যারা মুসলমান, যারা বাংলাদেশি, যারা ডাইভার্স ব্যাকগ্রাউন্ড থাকি, আর আমরা all together United আইজকে আমরা স্ট্যান্ড করিয়া আমরা মেসেজ দিরাম যে আমরা ইটা টলারেট করতাম নায়। যে কোনো জাগা থাকি, যে কোনো পলিটিশিয়ান, যে কোনো গভর্নমেন্ট, যে কোনো পলিসি থ্রুতে আমরার কমিউনিটি ডিভাইড করতা চায়, ইটা আমরা অ্যাকসেপ্ট করতাম নায়। এর লাগি আমরা আইজকে আইছি। আচ্ছা।